الحمد لله والصلاة والسلام على رسول الله وبعد. السلام عليكم ورحمة الله وبركاته. އަލްޢަޞްރުގެ 101ގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭގެ ޕްރޮގްރާމްގަ ވެސް މިއޮތީ ވަރަށް މުހިއްމު މައުޟޫއެއް، ވަރަށް ގާތްވެފައިވާ މައްސަރެއްގެ ވާހަކަ، އާދެ، ރޯދަ މަހުގެ ވާހަކަ، އެ މަހުގެ މާތްކަމުގެ ވާހަކަ. ތިޔަބޭފުޅުންނަށް މި މައުޟޫގަ މައުލޫމާތު ދެއްވުމަށްޓަކާ އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މި ވަޑައިގެން މިއިންނެވީ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، މީ ވަރަށް މާތް މައްސަރެއްގެ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑުމެން މުސްލިމަކަށް ވީތީ ކޮންމެ މީހެއްގެ ހަމަ ހިތުގަވެސް މި މައްސަރާ ބެހޭގޮތުން ހަމަ ވަރަށް ބޮޑު ގަދަރެއް ދެވިފަވާނެ. އެހެން ނަމަވެސް ހަމަ ހިތަށް އަރަނީ ހަނދާންކޮށްދިނުމުގެ ގޮތުން ވެސް މި މާތް މައްސަރާ ބެހޭގޮތުން ނުވަތަ މާތް މައްސަރުގެ މާތްކަމާ ބެހޭގޮތުން ކޮންމެސް އެއްޗެއް ބުނާނަން. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. އަދި އަޅުގަނޑު ރޯދަ މައްސަރު ބޮޑަށް ގާތްވެފަ މިވަނީ. ވާއިރުގަ މި މަހާ ބެހޭ ގޮތުން ހަގީގަތުގަ އަޅުގަނޑު އާއްމުންގެ ތެރޭގަ ހަމަ ހޭލުންތެރިކަން ބޮޑު މަހެއް މަހަކީ. މި މަހުގެ މާތްކަމާ ބެހޭ ގޮތުން ހަމަ އެނގޭ. ދެން އެކަމަށް އެ މާތްކަމަށްޓަކާ އެ ތައްޔާރުވާ ތައްޔާރުވުންތައް ދެން އެކި މީހުން އެކި ގޮތްގޮތަށް އެކި ކަންކަން ކުރި ކަމުގަ ވިޔަސް، މުސްލިމުން ދިވެހިރާއްޖޭގަ ހަމަ ޤަބޫލުކުރޭ މި ވަރަށް މާތް މަތިވެރި މައްސަރެއް މި. ދެން ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރި މާތް މައްސަރުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކާލަން މި ޖެހޭ ގޮތުގަ މީސްތަކުންނަށް ހަނދާން ކޮށްލަދިނުމަށްޓަކާ. އެއީ، އަބަދުވެސް އަޅުގަނޑުގެ މި ޝައިޠާނާ އެބަ އަޅުގަނޑުގެ ފަހަތުގަ އެބަ އެނބުރި އެނބުރި ހުރޭ އަޅުގަނޑު މި ޣާފިލް ކޮށްލުމަށްޓަކާ. އެމަ ގިނަގިނަ ހަނދާންކޮށްދޭ ކަމުގަ ވާނަމަ މުއުމިނުން އެއިން ފައިދާތައް ކުރާނެ. މި މައްސަރުގެ މާތްކަމަށް ބަލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި ޤުރްއާން ބާވާލެއްވި މައްސަރަކީ ރޯދަ މަސް. އެމަ މި މަސް މާތްވެގެން ދިޔަ ވަރަށް މުހިއްމު ސަބަބެއް އެ ކީރިތި ޤުރްއާން މި މަހުގަ ބާވާލެއްވުން. އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ދުސްތޫރެއް، އެއަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ ޤާނޫނު. އެމަ އެ ޤާނޫނު ބާވާލެވޭ މައްސަރަކީ ކޮންމެ ގޮތެއް ވެސް ވަރަށް މަތިވެރި މާތް މައްސަރަކަށް ވާނެ. އެހެންތޯ ވާނެ. ހަމަ އެގޮތަށް މި މައްސަރަކީ، މި މައްސަރުގަ ޝައިޠާނުންތައް ކަސްތަޅު އެޅުވޭ ޝައިޠާނުން. މި ކުރީ އެހެން މައްސަރުތަކާ ޚިލާފަށް ޝައިޠާނާޔާ އަޅުގަނޑުމެންނަށް ވަސްވާސް ދީ އުނދަގޫކޮށް ނެހެދޭނެ މި މައްސަރު ކުރިން އެ ހަދާ ގޮތަށް. އެހެން މައްސަރުތަކުގެ އޭނަގެ އުނދަގޫތައް ޖެހޭ ވަރަށް އަސްލު މި މައްސަރުގަ ނުޖެހޭނެ. އެކަން އަޅުގަނޑުމެންނަށް ފެންނަ ހަމަ އަޅުގަނޑު މި މުޖުތަމަޢަށް ބަލާލި ކަމުގަ ވާނަމަ މިސާލަކަށް ރޯދަ މަސް އައިސް ކަމުގަ ވާނަމަ މިސްކިތްތައް ހަމަ ފުރި ބާރުވެގެން ދާނެ. ހަމަ މި މިސްކިތަށް ދުވަހަކު ނާރާ މީހާ ވެސް އަރާފާނެ ކަމަށް ނުވެސް ހީވާ މީހާ ވެސް ހަމަ ގޮސް މިސްކިތަށް އަރާ ނަމާދު ކުރާތީ އަޅުގަނޑު ފެންނާނެ. އެހެންމަ މި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ވާ ފަދައިން އެ ޝައިޠާނުންތައް ކަސްތޮޅު އެޅުވުނީމަ އެވާ ގޮތުގެ މި ކަންކަން އަސްލު އަޅުގަނޑު ހަމަ ލޯމަތިން ފެންނަ ކަމެއް މި. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަހުގަ ލައްވާފައި ވަރަށް މަތިވެރި މާތް ރޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ މި 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު ރޭ. މި މަހުގެ ތެރޭގަ އެ ރޭ ލެއްވުމަކީ އެއީ މި މަސް ހަމަ މަތިވެރިވެގެން ދާނެ ސަބަބެއް. މި ޙަދީޘްގަ އަންނަނީ، من حرمها فقد حرم. އެ ރޭގެ ހެޔޮކަން މި މަޙްރޫމް ވެއްޖެ މީހާ، އޭނަ މަޙްރޫމް ވެފާ މީހެކޭ މި. އެހެންމަ ވަރަށް މަތިވެރި މާތް ރޭ މި މަހުގަ އެބަވޭ. އެހެން އެކަމަށްޓަކާ ވެސް އެއީ މި މަސް މަތިވެރިވެގެންދާ ސަބަބެއް. ހަމަ އެގޮތަށް މި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކަންތައްތަކެއް މި މަހުގަ އެބަހުރި ލައްވާފަ. މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ރޯދަވެރިޔާ އެ ރޯދަ ހިފާ ވަގުތުގަ އޭނާގެ އަނގައިން ދުވާ ވަހަކީ އެއީ އަޅުގަނޑުމެންނަށް އެހާ ކަމުދާ ވަހަކަށް ނުވާނެ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ވަހަކީ މި ގޮމަކަސްތޫރިއަށްވުރެސް މީރުވަސް ދުވާ މި ވަހެއްގެ ގޮތުގަ މި ވަނީ ލައްވާފަ. ނޫނީ އެ އިލާހު ޙަޟްރަތުގެ އެހާ ލޮބުވެތިކަން ބޮޑު ވަހެއްގެ ގޮތުގަ މި ވަސް މި ވަނީ. ހަމަ އެގޮތަށް މި މަހުގަ މި ރޯދަ ހިފާ، ރޯދަވެރިންގެ ފާފަތައް ފުއްސަވާ ދެއްވުން އެދި މަލާއިކަތް ބޭކަލުން އެބަ މި އެ ރޯދާގެ މަތީގަ މީހަކު ވާހާ ހިނދަކު އެބަ މި ފާފަ ފުއްސެވުން އެދި އިސްތިޣްފާރުކޮށް ދުޢާ ކުރަން ހަދާ. މި ފަޖުރު ޞާދިޤްގެ އަލިކަން ފާޅުވީއްސުރެ އިރުއޮއްސުމާ ހަމަޔަށް މީހެއްގެ ފާފަ ފުއްސެވުން އެދި މަލާއިކަތް ބޭކަލުން ދުޢާ ކުރެވުމަކީ އާދައިގެ ކަމެއް ނޫނީކީ. އެ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެހެންވީމަ އެކަމަށްޓަކާ ވެސް މި ރޯދަ މަހުގެ މާތްކަމަށްޓަކާ އެގޮތުގަ އެކަން އެގޮތަށް ލެއްވިފަ ވަނީ. ހަމަ އެގޮތަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނިޢުމަތުގެ ގޮވެތި ސުވަރުގެ އެބަ ޒީނަތްތެރި ކުރައްވާ ކޮންމެ ދުވަހަކު. ރޯދަވެރިންނަށްޓަކާ ކޮންމެ ދުވަހަކު ސުވަރުގެ އެބަ ޒީނަތްތެރި ކުރައްވާދީ. މި ރޯދަވެރިންތައް އިލާހުގެ އަޅުތަކުން އެ ސުވަރުގެ ވަންނަ ދުވަސް ގާތްވެއްޖެ ކަމުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ކަމުގަ ޙަދީޘްތަކު ބަޔާންވެފަވަނީ. ހަމަ އެހެންމެ މި ރޯދަމަހުގެ އެންމެ ފަހު ދުވަހު، އެންމެ ފަހު ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަވެރިންގެ ފާފަ ފުއްސަވާ ދެއްވުން. ޙަދީޘްގަ އެގޮތަށް ބަޔާންވީމަ ޞަޙާބީން ދަންނަވަނީ އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހެއްޔޭ؟ އެހެން ދެންނެވީމަ ޙަދީޘް ކުރައްވަނީ ނޫނެކޭ. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ނޫނޭ. އެކަމަކު މީސްތަކުން އެމީހުންގެ ޢަމަލްގެ މި އުޖޫރަ ކުރާ މަސައްކަތެއްގެ އަޖުރު ލިބޭނީ އެންމެ މަސައްކަތް ނިމުނީމަ. އެހެންވެގެން ރޯދަ ހިފާ ނިމުނީމަ، ރޯދަ މަސް ނިމުނީމަ، އެރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރޯދަވެރިންގެ ފާފަތައް ފުއްސަވާ ދޭ. މި ކަހަލަ އެތައް ސަބަބުތަކަށްޓަކާ މި މަހަކީ މި ވަރަށް މަތިވެރި މާތް މައްސަރެއް ކަމުގަ ވެގެން ގޮސްފަވަނީ. ޝޭޚް، މި މައްސަރުގެ މާތްކަމާ ބެހޭގޮތުން ވަރަށް ގިނަ ޕޮއިންޓްތަކެއް ތި ފާހަގަކޮށްދެއްވި އިނގޭތޯ. އޭގެ ތެރެއިން އެއް ޕޮއިންޓް އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ސުވާލެއް ކޮށްލާނަމޭ. މި ޝައިޠާނާ ކަސްތޮޅު އެޅޭ ވާހަކަ ދަންނަވައިފި. ދެން މި ޙަދީޘްގައި އައިސް އޮންނަ ކަމެއް ދެއްތޯ އެ. މި ހިތަށް އަރަނީ އިނގޭތޯ މި ރޯދަމަހުގަވެސް ވަރަށް ގިނައީ މުންކަރާތްތައް، ނުބައި ކަންތައްތައް، ފާފަތައް ކުރާ ވާހަކަތަކާ އަޑުތަކާ ވަރަށް ބޮޑަށް ހަމަ އަޑު އިވޭ އިނގޭތޯ. ހިތަށް އަރަނީ ކީއްވެ ބާއޭ ދެން ޝައިޠާނާ ކަސްތޮޅު އެޅިފަ ހުއްޓަސް އެހާ ގިނަވަނީ ފާފަ؟ އަދި ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ކަންނޭނގެ އެހެން މައްސަރުތަކަށްވުރެ އަދި މިމަހު ތަންކޮޅެއް ގިނަކޮށް މި އުޅެނީ. ވަރަށް ގިނަ ޕްރޮގްރާމްތަކާ މި ކަންކަމުން އަޅުކަމާ ދުރުވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެންނަ އިނގޭތޯ. ވަރަށް ބޭކާރު ބައެއް މި ކަންކަމަކީ ވަރަށް ބޭކާރު ކަންކަން. އަނެއްބައި ކަމަކަށް އެކަމުގެ ސަބަބުން ފާފަވެރިވާ ކަހަލަ ކަންކަން މި މަހުގެ އާދަޔާ ޚިލާފަށް ގިނަވެގެން ދޭ. ދެން އޭގެ ސަބަބުތަކަށް ބަލާއިރުގަ އެންމެ ފުރަތަމަ ކަމަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "وصفدت مردة الشياطين." މި ޝައިޠާނުންގެ ތެރޭ މާރިދުން، ބޮޑެތި ސިންގާ ޝައިޠާނުންތައް އެ ކަސްތޮޅު ވާހަކަ ބައެއް ޙަދީޘްތަކުގަ "وصفدت الشياطين" މިހެން ވެސް. އެކަމަކު ޙަދީޘްތައް ޖަމާކޮށްލީމަ އޭގެ ޖަވާބަކަށް މި އަންނަނީ މަރަދަތް ބޮޑެތި އެއްޗިއްސޭ މި އަނެއް ކަސްތޮޅު އެޅުވޭނެ. ލީޑް ކުރާ ބޮޑެތި އެއްޗެއް ނޫން. އާދެ، އާދެ. އެހެންވީމަ ކުދި ޝައިޠާނުންތައް ހަމަ އުޅޭނެ. ނަމަވެސް ހަމަ އޭގެ މި ހަމަ މުންކަރާތްތައް ފެންނަ ފަދައިން ހަމަ ހެޔޮކަން ވެސް ހަމަ ފެނޭ. މާނައަކީ އެ ޙަދީޘްގެ ތެދުކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ވަރަށް ބޮޑަށް. އެކަމަކު ވެސް މި ހަމަ ކުދިކުދި އެއްޗެހިތައް އައިސް އަޅުގަނޑުމެންނަށް ހަމަ އުނދަގޫތައް ކޮންމެސް ވަރަކަށް ކުރާނެ. އެކަމަކު ކުރީ އެހެން މަސްތަކުގަ ކުރާ ވަރަށް ނުކުރެވެނީ. އެ އެއް ސަބަބު. އަނެއް ސަބަބަކީ ހަމަ އަޅުގަނޑު ވިސްނާ ވެސް އެނގޭނެ ހަގީގަތުގަ ޝައިޠާނާގެ މައިގަނޑު އޭނަގެ ވަޒީފާ އެކީ އަޅުގަނޑުމެން މަގުފުރެއްދަ ނަރަކަޔާ ދިމާއަށް އަޅުގަނޑުމެން ގެންދިޔުން. އެހެން ވެއްޖެ އޭނަޔަށް މި މަހުގަ އޭނަ ކުރީ އެހެން މަސްތަކުގަ ކުރެވޭ ގޮތަށް މިކަން ނުކުރެވޭ ކަމަށް އޭނަ ހަމަ ތައްޔާރުވާނެ. ތައްޔާރުވާނެ. އެހެން ތައްޔާރުވެ ހަމަ މި އިންސާނުންގެ ތެރޭގަ އުޅޭ އޭނަ ތަބާވާ މީހުން ލައްވާ ހަމަ އެކަންކަމަށް ތައްޔާރު ކުރޭ. އަޅުގަނޑުމެން ފެންނަ މަންޒަރުތަކަށް ބަލާ ހަމަ ބުނެވިދާނެ ހަމަ އެހެނޭ މި ވަނީ ވެސް. މިސާލަކަށް ހަމަ މި ބައެއްކަހަލަ މުބާރާތްތައް ހަމަ ކީއްތަވާނެ؟ ރޯދަމަސް ނޫން އެހެން މަހެއްގަ ހަމަ ކުޅޭ ބަޔަކަށް ވެސް ތަންކޮޅެއް ހައްޓަށް ވެސް ލިބެން ފަސޭހަ ވެސް. އެކަމަށް ހަމަ ކަމާ ކަންފުށަށް ރޯދަމަހަށް. އެ މާނައަކީ އެކަމަށް އެބަ ތައްޔާރު ކުރޭ އޭނަ ވާގިވެރިވާ މީހުން މި ދުނިޔެމަތީގަ އުޅޭ. އޭނަ ނެތްތަން ފޫބައްދާނެ ބަޔަކު ތައްޔާރު ކޮށްފައި ދާނީ. އާދެ، އާދެ. އެހެންމަ އެޔަށް އޭނަ ހަމަ ތައްޔާރު ވާނެ ކަމަށް އަޅުގަނޑު ބުއްދީގެ ނަޒަރަކުން ބަލާފި ކަމަށް ވަރަށް ބޮޑަށް ވިސްނޭ. ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެން މި ނުބައި ކަންކަމަށް ގޮވާލާ ނޫނީ، ނުބައި ކަންކަމަށް ހިތްވަރުދޭ އެއްޗިއްސަކީ ހަމައެކަނި ޝައިޠާނު އެކަންޏެއްވެސް ނޫން. އަޅުގަނޑުމެންގެ ނަފްސު މީ ހަމަ ނުބައި ކަންތަކަށް ގޮވާލާ އެއްޗެއް. އެ ޔޫސުފް ޢަލައިހިއްސަލާމް ވިދާޅުވާ ފަދައިން، "إن النفس لأمارة بالسوء إلا ما رحم ربي." ތިމަން ކަލޭގެފާނުގެ މި ވެރި ރައްބުގެ ރަޙްމަތް އެ ނުވާ ނަފްސެއް ވެއްޖިއްޔާ، އެ ހުރިހާ ނަފްސުތަކަކީ ހަމަ ނުބައި ކަންކަމަށް ގޮވާލާ ނަފްސު. އެހެންވީމަ އަޅުގަނޑު ހަގީގަތުގަ ދުނިޔެމަތީގަ މިހެން އުޅޭއިރުގަ އަޅުގަނޑު މުންކަރާތްތަކާ ދުރުވެވޭނީ ވަރަށް ބޮޑަށް ކެތްތެރިވެގެން. އަޅުގަނޑު ނަފްސު އަބަދުވެސް އާންމުކޮށް ގޮވާނީ ހަމަ މުންކަރާތާ ދިމާލަށް. އެހެންވީމަ އެ ކެތްތެރިކަމާ މައިތިރި ކުރޭގެ މާނަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ނަފްސުތައް ވެސް އެބަ ގޮވާ ނުބައި ކަންތައްތަކެއް. ރޯދަމަހެއްވެސް އެހެން މަހެއްވެސް ހަމަ އެހެން އެ ނަފްސުގެ އަޅަކަށް މީހާ ވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ އެއްކަ ހަމަ ނުބައި ކަމާ ދިމާލަށް. ރޯދަ މަހުގަ ނަފްސުގެ އެ ކަންތައް އެކަމަށް މަދު ވާނެ ދެއްތޯ؟ ދެން އިނގޭތޯ މި ހިތަށް އަރަނީ މި ވަރަށް މާތް މައްސަރެއްގަ ކުރެވޭ އަޅުކަމެއް މި ރޯދަޔަކީ. ރޯދައިގެ މާތްކަމާ ބެހޭގޮތުން ކޮންމެސް އެއްޗެއް ދަންނަވާފާނަންތޯ؟ އާދެ، ރޯދަ މަހުގެ މާތްކަމާ އަދި ރޯދައިގެ ވެސް އެބަހުރި މާތް ކަންތައްތަކެއް. އެގޮތަށް ބަލާއިރުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަ ފަރުޟު ކުރެއްވި ހުރިހާ އުއްމަތަކަށް ވެސް. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم. ތިޔަބައިމީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވިއްޖެ، އަދި ކުރީގެ އުއްމަތްތަކަށް ރޯދަ ފަރުޟު ކުރުން ފަދައިން. އެމާނައަކީ ހުރިހާ އުއްމަތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުކަން ފަރުޟު ކުރެއްވި ކުރެއްވުން އެ ރޯދައިގެ މާތްކަން އެނގިގެންދާ ކަމެއް. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ރޯދައިގެ ޤަދަރު ބޮޑުކަން އެނގިގެންދާ ކަމެއް. ހަމަ އެގޮތަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތި ޕޮއިންޓަށް ދިޔުމުގެ ކުރިން ރޯދަ އެހެން އުއްމަތްތަކަށް ފަރުޟު ކުރަން ވާ. ހަމަ މިގޮތަށްތޯ އެ އުއްމަތްތަކުގެ ރޯދަ؟ އެކި ރޯދަ މި އުއްމަތަށް ފަރުޟު ކުރެވުނު އިރުގެ ފުރަތަމަ ކޮޅުގަ ފަރުޟު ކުރެވުނު ގޮތަކަށް ނޫން. ނޫން، މިހާރު މި މިހާރު މި އޮތީ. އެކި ތަފާތުތައް އެބަހުރި ކުރީގެ އުއްމަތްތަކުގެ ރޯދަ ހިފި ގޮތާ އަދި އަޅުގަނޑުމެންގެ އުއްމަތުގެ ކުރީކޮޅުގަ ރޯދަ ހިފި ގޮތާ އަދި ފަހުން އައިސް އެ ބަދަލުވަމުން ދިޔަ ގޮތް އޭގެ އެބަހުރި ތަފާތުތަކެއް. އެކަމަކުވެސް ރޯދަ އެކީ ހަމަ އަދި ކުރީގެ އުއްމަތްތަކަށް ހަމަ ފަރުޟު ކުރެވުނު ކަމެއް. މި ހަމަ އެގޮތަށް ރޯދަ ވެރިޔާ އޭނަ އެ ރޯދަ ހިފަން ޖެހޭ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭނަ ލިބޭނެ ކަމަށް އައިސްފަ ހުރި މި ނިޢުމަތްތައް ޤަބޫލުކޮށް ކަށަވަރު ކުރާ ގޮތުގަ ހިފާފި ކަމުގަ ވާނަމަ، އޭނަގެ ހުރިހާ ފާފައެއް އެބަ ފުއްސަވާދެއްވާ. من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އޭނަގެ ހުރިހާ ފާފައެއް އެބަ ފުއްސަވާ އޭނަ މި އެ ހިފަން ޖެހޭ ގޮތުގަ. من صام رمضان إيمانا، އީމާންވެ ހުރެ، واحتسابا، އޭނަ ލިބެން ޖެހޭ ހުރިހާ އެއްޗެއް ލިބޭނެ ކަމަށް ޤަބޫލުކޮށް ހިސާބުކޮށް، މި ހުރިހާ ކަމެއް މި ޤަބޫލުކުރާ ގޮތުގަ ހިފާފި ކަމުގަ ވާނަމަ، އޭނަގެ ހުރިހާ ފާފައެއް އެބަ މި ފޮހެވިގެންދޭ. އެއީ ހަމަ ކުދި ބޮޑު ހުރިހާ ފާފައެއްތޯ؟ އެގޮތަށް އަންނަ މި ޙަދީޘްތަކުގަ މި އައިސް ހުންނަ ފާފަ ފުއްސެވޭނެ ކަމަށް މިހެން އައިސް ހުންނަ މި ޙަދީޘްތަކުގަ ވަރަށް ގިނަ ޙަދީޘްތަކު ހުންނާނެ މިހާރު މި އޭނަ ޢަމަލަކުން އޭނާގެ ފާފަ ފުއްސެވޭނެ. މިސާލަކަށް މި ވުޟޫގެ ސަބަބުން ފެންތައް މިހެން ފެން އޮހިގެން ދާއިރު އޭނާގެ ފާފަތައް އެއާއެކު ދާނެ، ފުހެވިގެން ދާނެ. އޭގެ މުރާދަކީ އެއީ ހަމަ ކުދި ފާފައިގެ ވާހަކަ. ކުދި ފާފައިގެ ވާހަކަ. އެކަމަކު ބޮޑެތި ފާފަތައް އެއީ އެޔަށް ހަމަ ތައުބާ ވާން ޖެހޭނެ ފާފަތައް. މިސާލަކަށް މީހަކު ވަރަށް ބޮޑު ފާފައެއް ޒިނޭ ކޮށްފަ ހުރި މިސާލަކަށް. އެއީ ބޮޑެތި ފާފަތައް ފާފަ. އެހެންވީމަ އޭނަ ޖެހޭނެ އެކަމަށް ތައުބާވާން. މިގޮތަށް އައިސް އޮންނަ ޙަދީޘްތަކުގަ އެއީ އޭނަގެ ކުދި ފާފައިގެ ވާހަކަ. އެހެންވީމަ ކުދި ފާފަތައް ތައުބާ ނުވެ ހުރި ކަމުގަ ވެސް ރޯދަ ކަހަލަ މާތް އަޅުކަންތަކުން ފޮހެވިގެން ދާނެ. ރޯދަ، ހަމައެކަނި ރޯދަ ނޫން، މިސާލަކަށް މި ނަމާދުގެ ސަބަބުން، ސުންނަތް ބައެއް ކަންތައްތައް ވުޟޫގެ ސަބަބުން، އެކަހަލަ ސަލާމުގެ ސަބަބުން، މި އެކަންކަމުގެ ސަބަބުން ކުދި ފާފަތައް އެ ފޮހެވިގެން ދާނެ. އެ ނުފޮހެވޭ ކަމުގަ ވާނަމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ސަލާމަތެއް ނުވެސް ވާނެ. ﷲގެ ރަޙުމަތް ދެއްތޯ. އާދެ. ހަމަ އެގޮތަށް މި ރޯދައިގެ މާތްކަމަށް ބަލާއިރުގަ މި ރޯދަވެރިޔާގެ، އާދަމްގެ ދަރިޔާގެ މީސްތަކުންގެ ޢަމަލުތަކުގެ ތެރެއިން ހުރިހާ ޢަމަލެއްގެ މި އެ ޢަމަލު ކުރާ މީހަކަށް އެ ޢަމަލެއް ވަނީ. ރޯދަ ފިޔަވާ، ރޯދަޔަށް ޖަޒާ ދެއްވާނެ ތިމަން އިލާހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤުދުސީ ޙަދީޘެއްގަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ. އެހެންވީމަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހަށް ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މި ރޯދަ މި ލައްވާފަނީ. އެ ރޯދައަކީ ވަރަށް އެހެން އަޅުކަންތަކާ ވަރަށް ބޮޑު ތަފާތެއް ވަރު. މިސާލަކަށް އޭނަ ރޯދަވެރިޔާ ރޯދަ މި ދޫކޮށްލަނީ ﷲ އަށްޓަކާ. އޭނަ އެކަހެރިވާނެ ވަރަށް ގިނަ ވަގުތު އަންނާނެ. އޭނަ އެކަނި ހުރެގެން ކެޔަސް މީހަކަށް ނޭނގޭނެ. އޭނަ ރޯދަ ގެއްލޭ ކިތަންމެ ކަމެއް ކުރިޔަސް މީހަކަށް ނޭނގޭ، އޭނަ ކުރެވިދާނެ. ނަމަވެސް ﷲ އަށްޓަކާ އޭނަ އެ ހުރިހާ ޝަހުވަތްތަކެއް، އޭނަގެ ހުރިހާ ހިތުގެ އެދުންތަކާ ހުރިހާ ކަމަކުން ދުރުހެލިވެގެން މީހުންނަށް އެކަހެރި ހާލަތުގައި ހުރިހާ ހާލަތުވެސް އޭނަ ކެތްތެރިވި. އެހެންވީމަ އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރޯދަޔަށް ޖަޒާ ދެއްވުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރެއްވި. އަނެއްކާ އެހެން އަޅުކަންތައް މި ޖަޒާ ދެއްވުމުގެ އުސޫލަކަށް ބަލާއިރުގަ 10 ހެޔޮކަމުން ފެށިގެން ގޮސް 700 ހިސާބަށް އިތުރު ކުރައްވާއިރުގަ ރޯދައަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޖަޒާ ދެއްވަނީ އެއްވެސް ހިސާބެއް ނެތި. އެއްވެސް ހިސާބެއް ނެތި. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ބަލާއިރު މި ރޯދަ ވަރަށް، ވަރަށް ބޮޑު މާތްކަމެއް މި ރޯދައަށް ލިބެނީ. ހަމަ އެގޮތަށް މި އަނެއް މި ރޯދަ ފިޔަވައި އިނގޭތޯ އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރެއްވި ވާހަކަ އެ ކިހިނެއްތޯ އަދި ކުޑަކޮށް ތަފްޞީލް ކޮށްދެއްވާ. މިހާރު ރޯދަ ކުރިންވެސް ބަޔާން ކުރި ފަދައިން ރޯދައިގެ، ރޯދަ މި އިންސާނަށް އަޅުކަންތަކުގެ ސަބަބުން ހުރިހާ އަޅުކަމަކަށް ޖަޒާ ދެއްވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެކަމް ރޯދަ ޚާއްޞަ އެބަވޭ މި ބުނާ ހިސާބެއް ނެތި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދައަށް ޖަޒާ. އެހެން އަޅުކަންތައް އެބަހުރި ޖަޒާ. ޚާއްޞަ އަޅުކަމެއް ގޮތުގަ. އާދެ، ޚާއްޞަ އަޅުކަމެއް ގޮތުގަ އިލާހު ހިސާބެއް ނެތި، ހިސާބެއް ކިތާބެއް ނެތި އެހާ ގިނަ އަދަދަކަށް އެ މި ޖަޒާ ދެއްވާ އަނެއް އަޅުކަމެއް. ހަމަ އެގޮތަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަވެރިންނަށްޓަކާ ޚާއްޞަ ކުރާ ދޮރުކޮޅެއް. އައްރައްޔާނު ކިޔޭ ދޮރުކޮޅެއް. އެ ދޮރުކޮޅުން ރޯދަވެރިން ނޫން އެހެން އެއްވެސް ބައެއް ނުވަންނާނެ. ހަމައެކަނި ރޯދަވެރިން ވަންނާނެ. ރޯދަވެރިން ވަނުމަށް ފަހުގަ އެ ދޮރުކޮޅު ބަންދުވެގެން ދާނެ. ހަމަ މި ވަރަށް ބައިވަރު ސަބަބުތަކަށްޓަކާ މި ރޯދައަކީ އެއީ މާތް އަޅުކަމެއް ގޮތުގަ މި ލެއްވިފަވަނީ. ވަރަށް މާތް ކަންތައް ވާހަކަ އިނގޭތޯ. ހަމަ ކޮންމެ މީހަކުވެސް ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ހަމަ އަޑުއަހާލާ ކޮންމެ މީހަކުވެސް ބޭނުންވާނެތީ ސަވާބުތަކާ އަނެއް އަޖުރު ލިބޭ. އެހެންނޫންތޯ؟ ދެން ހިތަށް އަރަނީ ކިހިނެއް ހެއްޔޭ ތި ސަވާބުތަކާ އަޖުރު ހޯދުމަށް މަސައްކަތް ކުރަން؟ ހަމަ ރޯދަ ހިފާލީމަ ހުރިހާ ކަމެއް ފުރިހަމަ ވާނެތޯ؟ ކިހިނެއްތޯ އަމަލު ކުރަން ޖެހޭނީ؟ މި އެއް ސުވާލު ހަގީގަތާ މި ޓާގެޓަކަށް ވާންޖެހެނީ ކިހިނެއްތޯ އޭ؟ މި މާތް ވަރަށް ބައިވަރު އަޅުކަންތަކާ ކުރެވޭނެ އަމަލުތަކުގެ ވާހަކަ އަޅުގަނޑަށް ވެސް އެދޭ އެނގޭ ކަންކަން. އެކަމަކު އެ ހާސިލް ކުރާނެ ގޮތެއް، އެ ހޯދާނެ ގޮތެއް އެއީ އަސްލު ގިނަ ފަހަރަށް މި ނުވާ ކަމަކީ. އެހެންވީމަ ރޯދައަށްޓަކާ އެންމެ ފުރަތަމަ ކަމަކީ އެ ހުރިހާ އަޅުކަމެއްގެވެސް އެންމެ މުހިއްމު ކަމަކީ އިޚްލާޞްތެރިވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރި ނިޔަތަކާ އެކު އެކަން ކުރަން ޖެހޭނީ، މީހުންނަށް ދެއްކުމަށް ނޫނީވެސް ދެން އެހެންވެސް ދުނިޔޭގެ އެދުމެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިވެ ކުރާ ޢަމަލު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤަބޫލު ކުރައްވަނީ. މި އެބަހުރި ބައެއް ޙަދީޘްތަކުގަ ރޯދަވެރިޔާ ކޮށްގެން ނުވާނެ ކަންކަމާ، މިކަންކަން ބަޔާން ކުރެ ޚާއްޞަ ގޮތެއްގަ ބައެއް ކަންކަން. މިސާލަކަށް، މި ޙަދީޘްގަ މި އަންނަ، "من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه." މީހަކު އޭނަ ދޮގު ބަސްތައް ބުނުމާ، ދޮގު މި އެކަމަށް ޢަމަލު ކުރުމާ، މިކަންކަން ދޫނުކުރާ ކަމުގަ ވާނަމަ، އޭނަ އަދި ކެއުން ބުއިން މަނާވެގަނެގެން އެ ހުންނަ ހުރުމަކުން ނެތޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙާޖަތެއް އެއްކަމެއް ނޫނޭ އެއީކީ. މާނައަކީ އޭނަގެ ރޯދަ ގެއްލޭނެތޯ؟ ނުއެއް ގެއްލޭނެ. މާނައަކީ އޭނަގެ ސަވާބު އޭގެ ސަބަބުން އުނިވާނެ. ވަރަށް ބޮޑު އެއްޗެއް ގެއްލިގެން. ވަރަށް ބޮޑު އެއްޗެއް ގެއްލިގެން ދާނެ. އެހެންވީމަ ރޯދައިން ހުރެ އަޅުގަނޑުމެން ޖެހޭނެ ހުރިހާ ފާފަތަކާ ހަމަ ދުރު. އަބަދުވެސް ދެން ރޯދަ ނޫނަސް މިކަހަލަ ކަންކަމުގެ ދުރުވާން ޖެހޭ ކަންކަމަށް ރޯދާގެ މާތްކަމަށްޓަކާ އެކަންކަން އަދި ވަކިން ބޮޑަށް. ޚާއްޞަކޮށް އެ މަހުގަ އޭގެ ނުބައިކަން ބޮޑުވެގެން ދާ ވާހަކަ. އާދެ. މިހާރު ކަމެއް މަހެއް ނޫނީ ކަމެއް ޒަމާނެއް އެ މާތްވެގެން ދާ ވަރަކަށް އެ ޒަމާނުގަ ކުރެވޭ މި އަޅުކަންތަކުގެ ސަވާބު އިތުރުވާ ވަރަކަށް ހަމަ އޭގެ ފާފައިގެ ޢަޒާބުވެސް ހަމަ އިތުރުވެގެން ދާނެ ކަމުގެ ޢިލްމުވެރިން ބަޔާން ކުރަނީ. އެހެންވީމަ އެ މަހުގަ އެކަހަލަ ކަންކަމަށް ވަކިން ވީހާވެސް ބޮޑަށް ދުރުހެލިވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް ޙަދީޘްގަ އަންނަނީ، "فإذا كان يوم صوم أحدكم فلا يرفث يومئذ ولا يصخب." މި ރޯދައިން ހުންނަ ކަމުގަ ވާނަމަ އެދުވަހު އޭނަގެ ދުލުން ހަޑިހުތުރު ބަސްތަކާ މިކަންކަން ނުކުރާށޭ، ޒުވާބުކޮށް ނަހަދާށޭ. ނަމަވެސް އަޅުގަނޑު އަބަދުވެސް ފާހަގަވާން ޚާއްޞަކޮށް ބާޒާރު މައްޗަށް މިހެން ގޮއްސި ކަމުގަ ވާނަމަ ޚާއްޞަ ގޮތެއްގަ ރޯދަމަހުގެ ފަހުކޮޅު. ފަހުކޮޅެއް މަނެ ރޯދަ އެ ދުވަހުގެ ފަހުކޮޅުގަ މީހުން އެންމެ ބަނޑުހައިވާ ވަގުތަކީ އަސްލު ތަންކޮޅެއް ކޮންޓްރޯލް، ނަފްސު ކޮންޓްރޯލް ކުރަން އުނދަގޫ މި ދުވަސް ވަގުތެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ އަޅުގަނޑުމެންގެ މި ކަންކަން ހުންނާނެ ގޮތްވެސް. އެހެންވީމަ މި ޙަދީޘްތަކުގެ ބަޔާން މި ކުރެވިފަ ވަނީ މިކަންކަމުން މި ދުރުވާން ޖެހޭނެ. ދުރުވާން ޖެހޭނެ އެ ދުވަހަކީ، މި ރޯދައިން ހުންނަ ދުވަހަކީ ރޯދަ ހިފާ ވަގުތަކީ އެއީ މިކަހަލަ ހަޑިހުތުރު ވާހަކަ ދެއްކުމާ އަދި މި ޒުވާބު ކުރުމާ މިކަންކަމުން ދުރުވެގެން ހުރެ ހިފަން ޖެހޭ ކަމެކޭ. އަނެއްކާ. އެކަންކަން އައުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ހަނދާން މި ކޮށްދެވޭނެތޯ؟ މިކަންކަން އަންނާނެ، މިކަންކަމުން ކެތްތެރިވާށޭ. ކެތްތެރިވާން ޖެހޭނެ. އާދެ. މި ދެން ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެން މިކަމުގެ ރޯދަގެ ތެރޭގަ ރޯދަ ހިފަމުން ދާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ވީހާވެސް ގިނަ އަޅުކަންތައް މި މަހުގަ މާތް މައްސަރެއްވީމަ، އެ މައްސަރުގެ ސަވާބާ ދަރުމަ ފުރިހަމަ ގޮތުގަ ލިބިގަތުމަށްޓަކާ، ވީހާވެސް ގިނައިން ހެޔޮ ޢަމަލުތައް ކުރުން، ސުންނަތް ނަމާދުތަކާ، މި ޤުރުއާން ކިޔެވުމާ ދެންވެސް މި ސުންނަތް ކަންކަން ހަމަ ގިނަ ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ރޯދައިގެ ސަވާބު ފުރިހަމައަށް ލިބިގަތުމަށްޓަކާ. ޝޭޚް، މި ރޯދަ މަހުގެ މާތްކަމާ، ރޯދައިގެ މާތްކަމުގެ ވާހަކަތަކުގެ ތެރެއިން ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކެވުނު. އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މި ރޯދަ މަހަށް ޚާއްޞަ ވާހަކަތަކެއްގެ ވާހަކަ މި ދެއްކެވުނީ. މި ރޯދައަކީ ހަމައެކަނި ރޯދަ މަހަށް ޚާއްޞަ އަޅުކަމެއް ނޫން. އެހެން ނޫންތޯ؟ އެހެން ދުވަސްތަކުގެ ރޯދައިގަ ހަމަ ތި މާތްކަންތައްތައް ލިބިގެން ދާނެތޯ؟ އާދެ، ރޯދަވެރިޔާ ލިބޭ މާތްކަން، މި ހަމަ ރޯދައިގެ ސަބަބުން ލިބޭ ސަވާބާ ދަރުމަ އެހެން މައްސަރުތަކުގެ ރޯދައިގެ ސަބަބުން ލިބޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އޭނަ އެ ރޯދަ ހިފަން ޖެހޭ ގޮތުގަ ކެއުމާ ބުއިމާ ދުރުވެ ދެން މި ރޯދަ ގެއްލޭ ކަންކަމުން ދުރުވެ ހުރީމަ، އެ ރޯދައިގެ ސަބަބުން ލިބޭ ސަވާބު އެމީހާ ލިބިގެން ދާނެ. އެހެން ގޮތުން މިސާލަކަށް ހޯމަ ބުރާސްފަތީގެ ރޯދަ ހިފުމާ އަދި މި ހަނދުމަހުގެ ތިން ދުވަހު ރޯދަ ހިފަން. މި ރޯދަ އަދިވެސް ޢާޝޫރާ ދުވަހުގެ ރޯދަ އަދިވެސް މިހެން ރޯދަ ހިފުމަށް ބާރުއެޅިފަ ހުންނަ މި ދުވަސްތަކުގެ ރޯދައިގެ ސަބަބުން އެމީހާ އިންޝާﷲ ގެ ޘަވާބާ ދަރުމަ ލިބިގެންދާނެ. އެ ނޫން ދުވަސްތަކުގަސް ރޯދަ ހިފައިފި ހަމަ ޘަވާބާ ދަރުމަ އޮންނާނެ. އާދެ. ޝޭޚް ހަމަ ވަރަށް ގިނަ ވާހަކަތަކެއް އިނގޭތޯ. ވަރަށް މާތް އަޅުކަމެއްގެ ވާހަކަ ހަމަ. އަޅުގަނޑު އުއްމީދަކީ އިނގޭތޯ މި އެ މާތް އަޅުކަމުގެ ވާހަކަތަކުން އަޅުގަނޑުމެން ހަމަ ފިލާވަޅު ލިބިގަނެ، ރޯދަ މަހުގަ ޚާއްޞަކޮށް އަދި އެ ނޫން މަސްތަކުގަވެސް މި ހުންނަ ބާރުއެޅިފަ ހުންނަ ދުވަސްތަކުގަ ރޯދަ ހިފާ، އެ އަޅުކަން އެންމެ އެދެވޭ ގޮތުގަ އަދާކުރާ ބައެއްކަމުގަ އަޅުގަނޑު ވެގެން ދިޔުން. މިރޭގެ ޕްރޮގްރާމް ހަމަ ނިންމާލާ ވަކިވެލަން ވެއްޖެ އިނގޭތޯ. މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނީ އަނެއްކާވެސް މިކަހަލަ އެހެން މައުޟޫޢެއްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.